बांकुड़ा जिला समवाय यूनियन एवं बांकुड़ा डिस्ट्रिक्ट सेंट्रल कोऑपरेटिव बैंक के संयुक्त प्रयास से अंतर्राष्ट्रीय समवाय दिवस मनाया गया, जो कि बांकुड़ा डिस्ट्रिक्ट सेंट्रल कोऑपरेटिव बैंक के सभागृह में आयोजित हुआ। मौके पर खाद्य व आपूर्ति राज्य मंत्री ज्योत्सना मंडी, बांकुड़ा जिला परिषद के सह सभाधिपति परितोष किस्कू, बरजोड़ा विधायक आलोक मुखर्जी, बांकुड़ा डिस्ट्रिक्ट सेंट्रल कोऑपरेटिव बैंक के चेयरमैन मलय मुखर्जी समेत अन्य गणमान्य उपस्थित रहे। आंतर्जातिक समवाय दिवसे बांकुड़ा डिस्ट्रिक्ट सेंट्रल कोऑपरेटिव बैंक হাজার টাকাতে তাদের ৮০টা ৯০টা করে দল তারা পরিচালনা করতেন। আজকে কিন্তু আমরা সেটা নিশ্চিত করে দিয়েছি, তারা ৩০০০ টাকা করে প্রতি মাস পাবেনই এবং যেটা কাজ করবেন সেটা আলাদা। এটা আমরা মহিলাদের ক্ষেত্রে নিশ্চিত করতে পেরেছি। আমরা আমাদের মন্ত্রীর কাছে আবেদন করব যে আমাদের পঞ্চায়েতের দলগুলো যেমন ২৫,০০০ টাকা করে রিভলভিং ফান্ড পায়, যাতে আমাদের ব্যাংকের মহিলারাও সেই রিভলভিং ফান্ডের আওতায় আসতে পারে সেটাও আমরা গভর্নমেন্টের কাছে আমরা চেষ্টা করছি। আজকে মন্ত্রী রয়েছেন, অলকদা রয়েছেন, ওনাদেরকে আমরা বিষয়টা ওনাদের নলেজে আনছি যাতে আমাদের স্বনির্ভর দলের মহিলাদেরকে আরও বেশি অ্যাক্টিভ করে। बांकुड़ा से अनुप रॉय की रिपोर्ट, PVTV न्यूज़।